এই, এই, অনো আছে তুমি। অনো আছে। কোন বিবেকে গো তুমি কি হে বেটার কান্দাত গিয়া বই গেলা? হে, তুই কোন বিবেকে তাইরে আবার তোর কান্দাত রাখলে? তুই কিতা তোর বউরে ছাড়ছস না? এখানে যাইতাম। আমি তো যাইতে পারতাম না, তুমি আমার লগে থাকবা। আন্ডা বাড়ি থাকার লাগি তো আইছো তুমি। ইউনিয়ন অফিস যাইতাম অইবো। এই চেয়ারম্যান, যে চেয়ারম্যানে খবর দিল। ও মেম্বার সাব, অনো খাড়াও। কিতা গো? তুমি ওইটা গিয়া আইয়া পিছে দি ডাকিয়া খাড়া করলায় আমারে। তুমারে নি 100 দিন উঠিয়া কইছি, তুমি আমারে রাস্তাঘাটে খাড়া করতায় না। ইয়াল্লা, দরকার আছে দেখিয়া তো ডাক দিছি। অখন যাইতাম ইউনিয়ন অফিসো, চেয়ারম্যান সাবে বার চাইরা, অখন তুমি কিতা দরকারে খাড়া করছো? টপ পারে কইলাও। খালি তুমি একলা ইউনিয়ন অফিসো যাইতায় নি, আমি যাইতাম না নি? তুমি যেলা মেম্বার, আমিও তো অলা মেম্বার নি। ও সোনার মাই, দেখরায় নি, দেখরায় নি? মাততে মাততে কিতা মাতরায় গো? হুনো, তুমার মাত কথা লাগের না নি, তুমি তো মেম্বার নি না, কুনু দেশর প্রেসিডেন্ট অইয়া বই থাকছো, বুঝছো নি? প্রেসিডেন্ট বেটিন্তে অইলা মাতইন না, তুমি যে বাটে কায়দা কানুন করিয়া মাতরায়, বুঝছো নি? তুমি কার লগে মাতরায়? একজন মেম্বারর লগে মাতরায়, বুঝছো নি? তুমার যে গড় গঠন নানি, তুমার সাইজ মতো নানি, তুমি একটা মার্কা পাইছলায় রে গর্দন, বুঝছো নি? টেপিয়াস মার্কা। অতার লাগি টেপিয়াসর এখন পাতি, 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 পাতি করিয়া হবায়, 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 টই, টই করিয়া চক্কর দেও। আচ্ছা, কিতার লাগি একটা যখন চটপট কইলা? ও ভাই, হুনো মেম্বার, অত দেরি দেরি মাত মাতবায় না, তুমার একটা দরকারে আটকাইছি। হায় রে হায়, জানো অলান কইরা কিতা যে কইতাম রে গো, বইন তুমার গো। তুমি আমারে কেনে আটকাইছো, কুন দরকারে আটকাইছো, অখান তো কইলে অই যায়। আমি কইলাম তুমারে চেয়ারম্যানে খবর দিছইন ইউনিয়ন অফিসো যাইতাম, এর মাঝে তুমি বেড়াছেড়া কররায়। আর আরোখান কথা অগো হুনো চাই, তুমার কিতা আমি কিতা লাগি সম্পর্কে? তুমার কিতা গুষ্টিগারার কুনু মানুষ নি আমি? তুমি আমারে দেখলেও রাস্তাঘাটো অত গলাবাজি কেনে করো গো? আল্লায় যুদি তুমার ই তুতা দিতা না, তাইলে সিলিয়ার কাউয়া তুমারে কুনদিন লইয়া গেলো গিয়া নে, নিয়া তীর দেশো ফালাইলো নে ইটা মারি। ওই, আদিল কিলা মেম্বার খালি একলা তুমি অইছো। আমারে দেখিয়া অইলো তুমার তেলে বেগুনে জ্বলিয়া উঠে। জানি না তুমার কিতা অইছে। আমারে সহ্যও করতা পারো না, আর কইতাম কিলা কথা। বুঝলাম না, বুঝলাম না। তুমারে দেখলে কেনে আমি তেলে বেগুনে জ্বলিয়া উঠতাম গো, উল্টা পাল্টা মাত মাতো। তুমি কিতা আমার প্রেমিকা অও নি? ও ভাই, হুনো, মুখ সামলাইয়া মাতো। আমি তুমার প্রেমিকা কেনে অইতাম? না, না, তুমার মাতে কইরাম রে গো, তুমার মাতে কইরাম, হুনো। আচ্ছা, কুন দরকারে আটকাইছো অখান তো আমারে কইলে আমি যাইতাম গিয়া। ওই, দরকারটা কইলাই, তুমার লগে আজ এইটা ফেসাল ফারিয়া আমার সময় নষ্ট করিয়া দরকার নাই। ও ভাই, হুনো, তুমি যে ওই যে অতা অতা আনো, আমার বাঘ কই? কিতার বাঘ? এ রে, মাততে মাততে কিতা মাতরায়? আমার যে মানুষ আছইন, এরার উয়র না, আমার উয়র না, তুমার কিতার বাঘ দিতাম গো? ও হুনো, আমার বাঘ ছাড়া তুমি একলা একলা খাইলিতায় নি? আমি কিতা খাইরাম? ইতা উল্টা পাল্টা কিতা মাতো? ই তো দেখলাম তুমি আমারে রীতিমতো বাসাইলতায়। ও ভাই, হুনো, মনাই মেম্বার, তুমি অইলা গিয়া একলা এক ওয়ার্ডর মেম্বার, আর আমি অইছি গিয়া তিন ওয়ার্ডর মেম্বার নি। কথাবার্তা একটু হিসাব করি কইও। ওই, আমি তুমারে বড় ডরাইলাম। তুমি তিন ওয়ার্ডর মেম্বার নি অইলে কিতা আয় আর যায়? আমি কিতা দেখাত নি, হে? কও চাই। ও ভাই, হুনো মেম্বার, আমার সাফ সাফ কথা, তুমার ওয়ার্ডর বরাদ্দ যেতা যেতা তুমি আনবায়, অর্ধেক আমার আর অর্ধেক তুমার। হে? ইতা কিতা মগর মুল্লুক পাইলায় নি গো? আমার বুঝা যার বাপর ধন, ইতা তুমারে দিতাম অর্ধেক, আর আমি নিতাম অর্ধেক গো। ইতা অইলো গি সরকারি, সরকারি, বুঝছো নি? ইতা তুমারও নায়, আমারও নায়, ইতা অইলো গি পাবলিকর, ইতা জনগণর, ইতা যারা ভোট দিছে আমারে তুমারে এরার। আমি তানরে দিলাইতাম, কি মাত মাতরায়, ইতা বুঝা শেয়ার বাজারর ব্যবসা লাগাইছইন তাই। ও ভাই, হুনো মেম্বার, আউয়ারে খাউয়া দি বুঝাইও না। তুমার 50% আমারে দিবা, 50% তুমি নিবা। ভাই সাহেব, তারা বাঘবাটুর লাগিয়া মাইর করে। আর আমরা পিয়াজ আনতাম। দেখছো, দেখছো, তুমার লাগি মাইনষে অখন কিতা অইয়া গেল। আর ফাস্টর দাইল হিসাব ধরবা। Case direct fail, vote বটা ফেল, বুঝছো নি? ইতা যুদি মাইনষে যুদি হুনে, বাঘ বাটুরা লইয়া রাস্তাঘাটে বরাদ্দ লইয়া মাইর কররা মেম্বার আর মেম্বার নিয়া, বুঝছো নি? তাইলে মাইনষে কিতা করবো? সামনের বার আমরারে ভোট দিবো নি? ও ভাই, হুনো, দুষ একলা আমার না, দুষ তুমারও আছে। ওই যে রকম আর চিল্লাইও না, আল্লাহর ওয়াস্তে মুখখানটা তুমার আটাও। বাদ যেতা মাতার আছে, ইতা বাদে মাতবো নি, যাইতা নি। অয়, আটো। ছি, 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 ছি। ইয়া মালিক, ইয়া মালিক। আইরা নি গো? অয়, আইরাম। আও, আও, আও গো বইন, আও। এরে, হুনো তে। এরে, খাড়াও না। বুঝলাম না, আমি কতি যাইরাম, তুমি মাতো না কেনে? কিতা অইছে? তোর সমস্যাটা কিতা? আমি বাপর বাড়ি যাইতাম না নি? খালি বাপর বাড়ি যাওয়া লাগবো নি? গত মাসো নু গিয়া আইলে, আর বাপর বাড়ি যাইতে করি মরি যাস কেনে? এরে, মুখ সামলাইয়া মাতো। আর তুমি আমারে তুই তাকারি করো কেনে? তোরে আমি কিলা মাতাইতাম? জি অয় জি না কইয়া মাতাইতাম। তুই কুনানোর প্রেসিডেন্টর ফুড়ি আইছস? প্রেসিডেন্টর ফুড়ি না অইতে পারি, কিন্তু তুমার দাসী বান্দি না। তুই দাসী বান্দি থাকি কম নায়, দাসী বান্দির জুকাও তুই। আমি তুমার ঘরো দাসী বান্দি থাকার লাগি আইছি না, আমি যাইমু গিয়া। যা, যা, কই যাইতে যা, যাইমুগি তো। যাগি, যাগি। ও ভাই, ও ভাবি, তুমি তাইন রোজ রোজ ইতা করো কেনে? আমার তুমার তানর ইতা মাইর দেখতে রোজ রোজ আর ভালা লাগে না। তুমার ভাই তো মানুষ না, তুমার ভাই যুদি মানুষর পর্যায়ে থাকতো, তে আমার লগে ইতা করলো না অইলে। তুই কুনানো মানুষর ঘরো মানুষ অইলে, তুই আমারে মানুষ বুঝাস। এরে হুনো, তুমার যুদি আমারে দি ফুষে না, তে তুমি আমারে ছাড়ি দেও। যা, তোরে আমি ছাড়ি দিলাম, এই মুহূর্তেউ ছাড়ি দিলাম। কিতা? তুমি আমারে ছাড়ি দিছো? অয়, অয়, এক্ষুনি ছাড়ি দিছি। এই মুহূর্তে তোরে আমি ছাড়ি দিছি। এক তালাক, দুই তালাক, তিন তালাক। ও কিতা করলা? ও ভাবি, ও কিতা করলা? তালাক দিলে না, তালাক ছাড়িলা। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা করলাম? রাগর মাথায় তো আমি নিজে নিজর ডাকাতি করলাম, আমার বউ আমি ছাড়ি দিলাম। ইয়া আল্লাহ, দেখরায় মেম্বার নি, এক গরম ফালাইছে। আল্লাহু আকবার, আল্লাহু আকবার। মাইনষে তো খালি উঠিয়া কইন মেম্বার অকল কি সুখে আছইন। হায় রে বা মানুষ, তুমি তো যুদি দেখতায়, মেম্বার অকলর দৌড়, কনে ইউনিয়নো, কনে গাঁওত, কনে অবায়, কনে অবায়। তাইলে বুঝলায় অনে মেম্বার অকলর অবস্থা কিতা, বুঝছো? নিজে মেম্বার নায় তো বুঝরায় না। মেম্বার, তুমি ইলান গা লাগাইয়া বইও না, বুঝছো নি? এক কাম করো, তুমি অখন উঠিয়া যাওগি বাড়ি ঘরো। কেনে উঠিয়া যিতাম কেনে? আটতে আটতে হেরান অইগেছি, সেমাত বইছি একটু ঠান্ডার লাগি। ইয়া আল্লাহ, মেম্বার নি, তুমি বুঝরায় না। মেম্বার নি অইগেলে কিন্তু আকল বুদ্ধি কিচ্ছু অইলো না। তুমি যে বাটে আমার লগে ইখানো বইছো আনি গা জুড়িয়া, গা ঘষাইয়া, গাছতলার মাঝে, কেউ যুদি দেখে, তাইলে কিতা কইবো? উঠিয়া কইবো, "ওই দেখো, মেম্বারও আবিয়াতি, মেম্বার নিও আবিয়াতি, দুইজনে অনো বইয়া নির্জনে প্রেম কররা", বুঝছো? তো কওয়ার কথা কউক না কেনে, সমস্যা কিতা? ইয়া আল্লাহ, ইয়া আল্লাহ, মেম্বার নি, ইতা কিতা মাতো? ই তো দেখা যায় তুমি আমার উপরে করি আইয়া পড়ি যিরায়। ইলা ইতা মাতিও না, বুঝছো নি? তুমি যাও, যাও, কই যাওগি? ও হুনো মাত, অখন আমি কই যাইতাম? তুমারে লইয়া চেয়ারম্যানর বাড়িত যাইতাম, রাস্তার বিষয়ে কিছু মাত কথা আছে। এরে মেম্বার নি হুনো, অখন তুমি যে আমারে লইয়া যে আনি ঠাডা রইদর মাঝে বার অইছো, চেয়ারম্যানর গেছে যাইতা, চেয়ারম্যানর বাড়িত যাইতা। আমি তো আগেও কইছি, অখনও কইরাম, চেয়ারম্যান সাবরে বাড়িত গেলে বিলকুল পাইতায় না। চেয়ারম্যান সাব আইতে আইতে বাড়িত বিকালকে টাইমে আইন, বুঝছো নি? একবারে 4টা 5টার দিকে আইন। তুমি এক কাম করো, তুমি বাড়িত যাও, ই যে গরম ফালাইছে, বুঝছো নি? গিয়া বাড়িত গিয়া ঠান্ডা পানি খাও, গোসল গাসল করো, করিয়া ফ্যানর তলে গিয়া ঘুমাও, বুঝছো? আর আমি আমার বাড়ি কান্দাত যাই, আর বিকালে বারইমু নে চেয়ারম্যানর বাড়িত। ও ভাই, হুনো মেম্বার, ইখান অইছে গি 10 জনি মামলা, রাস্তার কামর ব্যাপার, ইখানো আমারও বুঝার আছে, বুঝছো নি কিতা কইছি? ইয়া খোদার খালি শুন, আমি কার লগে কিতা মাতি? এগো, তুমার অত সময় আমি কিতা বুঝাইলাম? তুমি বাড়িত যাও, গিয়া নাকো বালা টিকে তেল লাগাইয়া ফ্রিজর ঠান্ডা পানি খাইয়া, বুঝছো নি, ঘুম দেও, যাও। আমি গিয়া ইতা বুঝমু নে, যাও। সব জিনিসও বেটিন জানইন না। তুমি মেম্বার নি পারিলিবায় নি আমি ছাড়া, চেয়ারম্যান তো পারতা না আমি ছাড়া, বুঝছো নি? তো আমি চেয়ারম্যানে আর হউ মেম্বার আইনতে বইয়া একটা সিদ্ধান্ত নিমু, বিষয় মাতমু, কিতা অয় না অয় তুমারে আমি ফোনো জানাইমু নে, তুমি তুমার যাওগি। ও হুনো মাত, আমি বাড়িত গিয়া ঘুমাইতাম, আর তাইন একলা একলা ঘুরতা মাততা। ছি, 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 মেম্বার নি, তুমার তো দেখা যায় না নি আমার প্রতি একটু বিশ্বাস নাই। বিশ্বাস কিলা থাকবো? কিতা বে? গাছো ঝুলি ঝুলি কান্দস কেনে? আর কইস না রে ভাই, আজকে আমার মন ভালা নায়। তোর আবার মন ভালা না, তোর মনো কিতা অইছে? আমার মনর অবস্থা ভালা নায় রে ভাই, আমার মনর খালি দাগ দাগ অইয়া জ্বলের। কিতা বে? তোর মনর ভিতরে আগুন ধরাইছে? না কুনু ঘটনা ঘটাইলিছস? না রে ভাই, আমি কুনু কাম ঘটাইছি না তো। ভাই আর ভাই বেড়ানি যে বড় কাম ঘটানি ঘটাইছো। হ্যাঁ? জটিল ঘটনা? কিতা ঘটাইছস? ক, ক, হুনি। আর কইস না রে ভাই নানি। ভাই নানি ভাবিরে ছাড়িছুন। ই কিতা কস? ওই, ওই, ছাড়িছুন তো। তালাক দিলাইছুন, তালাক। তোর নিজর কানে হুনছস নি তুই? আমি নিজর কানে না হুনলে আমি কইলাম নি। নিজর কানেউ তো হুনছি আমি। এ তো বেটা ঘটনা রঙ্গি গেছে। দূরে, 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 দূরে। ঘটনা রঙ্গিছে না বে, তালাক দিছুন। এ তো বে বিষয়টা চেয়ারম্যান আর মেম্বার সাবরে জানাইতে অইবো। ইতা তুমি তুমার জানাও রে বা। কইলাম না নি, আজকে আমার মন ভালা না। ও ভাই, হুন, আমারে কইছস, আর কেউরে কইস না, বুঝছস নি? আইজা, আইজা আর কেউরে কইতাম না, তুমি নিজর বলিয়া কইলিছি তুমারে, আমি আর কেউরে কইতাম না। খালি তো তুমারেউ কইছি। আর আমি যাইগি অখন। আইজা যাও, গিয়া কইও, তারে কইও গিয়া তুমি। না, না, ইতা চলো মাতি, শরম তো বুঝছস না কেনে? আইজা, আইজা তুমি যাও। আমি এক জারা কান্দিলাই আমি। আচ্ছা, আচ্ছা। কিতা বা সুফিয়ান, ইয়ান কিতা কররায়? ভাই, অত বান দিরাম। তোমার গরু কই তে? গরু দিলাইছি ভাই ঘাসো। গরুরে ঘাসও দিলে অইবো নি, আর গরুর লগে থাকলে অইবো নি? ওবা, গাঁওর কুনু খবর জানো নি? কিতা বা, গাঁওত আবার কিতা অইলো? কিতা অইতো? সুলতানে তার বউ ছাড়ি দিছে। ই কিতা কস বে? হাছা নি ঘটনা? হাছা না তে মিছা নি? আমি নিজে অখানো উপস্থিত আছলাম, আমার নিজর কানে হুনিয়া আইছি। ইতা নু প্রেম করি বিয়া করলো? দূর, দূর, অতা প্রেমর দাম আছে নি? বুঝছি, পাগল অইয়া নু বিয়া করলো, এখন আবার কিতা অইলো তারার? মনো অয় বা সুলতানর তলে তলে কুনতা আছে। অয়, অয়, বাতাস ছাড়া তো গাছর পাতা লড়ার কুনু কথা নাই। ঘটনা বুঝার আছে। ও বাবা, কিতা অইছে? কান্দিরা কেনে? কান্দিতাম না তে কিতা করতাম? তুমার ভাই তুমার সামনে আমারে তালাক দিলাইলো। ও না তাইন, ভাইয়ে তালাক দিলে কিতা অইছে? আমি তো তুমারে তালাক দিছি না, আমি তো তুমারে ছাড়ছি না। ইতা কিতা কও ছোট ভাই? তালাক কিতা তুমি বুঝো নি? ছাড়া কিতা তুমি বুঝো নি? ও না তাইন, আমি বুঝতাম না মানে। তালাক অইলো কি এক লগে নানি, এক তালা থাকি দুই তালাত গিয়া থাকা। আর ছাড়া অইলো কি নানি, যদি ভাইয়ে ছাড়ি দেইন, তে দুই তালা থাকি এক তালাত আইয়া আমার লগে থাকা। কিতা যে মাতো ছোট ভাই? আল্লায় জানে তুমার বুদ্ধি শুদ্ধি কুনদিন অইতো। ইয়া, আমার বুলে বুদ্ধি নাই। এরে হুনো ভাবি, আমার বুদ্ধি তুমার জামাই বউ দুইজন থাকি বেশি আছে। ই তো দেখা যায় এক জ্বালা। যাও চাইন ছোট ভাই, এমনেও আমার মন মিজাজ ভালা না। এখানে যাইতাম? আমি তো যাইতে পারতাম না, তুমি আমার লগে থাকবা। আন্ডা বাড়িত থাকার লাগি তো আইছো তুমি। ছোট ভাই, তুমারে যে কিলা বুঝাইতাম, এখন তুমাতান বাড়িত থাকা আমার সম্ভব না। কেনে, থাকা সম্ভব না কেনে? আমি তুমারে থাকাইয়া সম্ভব করাইয়া দেখাইমু। মেজাজটা খুব খারাপ অর ছোট ভাই, এখন তুমি আমার চোখের সামনে থেকে যাও। এরে ভাবি, আমারও মেজাজ খারাপ করাইও না, এতে আমিও নানি গুসা করি তুমারে তালাক দিলাইমু। হুনো ছোট ভাই, মুরুদ যদি থাকে, বিয়া এখান করিয়া দেখাও, পরে বউরে তালাক দিয়া দেখাও। আমি তুমার লাখান রে সোনা, অত আড়ুয়া নায়, অত আড়ুয়া নায়। আমি বিয়া করলে আমার বউরে আমি এখানও তালাক দিতাম না। ছোট ভাই, তুমি যাইতা নি না আমি যাইতাম? মিজাজটা গরম করিও না। আর একটা কথা হুনো, আমি তুমরা বাড়ির ভাত আর খাইতাম না। কেনে, ভাত খাইতায় না, অন্যতা খাইবায়? এরে খিচুড়ি খাইলিবায় না, আখনি খাইবায় নি? কেক খাইবায় নি, কেক? কুনতা তো, চকলেট খাইবায় নি, চকলেট? আমি যেন চকলেট খাই। কুনতা দি তো খুঁজে বার পারলাম না। ভাবি, তুই জানি না, বুঝা করিও না। কেনে গো, তুমার লগে আমি কিতা করছি? তুমি আমার লগে বউততা করিলিছো, তুমারে আর বিশ্বাস করা যায় না। তুমারে বিশ্বাস করার চেয়ে নানি, রাসেল ভাইপার যেন, ওগুরে বিশ্বাস করা অনেক ভালা। বুঝলাম না গো মেম্বারনি, রাসেল ভাইপার কেগু আবার? নয়া সাপ একটা বারাইছে, দেশর সবাই আতঙ্কে আছে। ও আচ্ছা, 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 এরে হুনো, সাপে মানুষ উনুষ খায় না, বুঝছো নি? মানষেও মানুষরে খাইলায়। মানষে যে বাট লাগাইছে নি, মানষরে মানষে খাইয়া ফালাইছে। অততা পেছাই মাতিও না। ওই যে মেম্বারনি, তুমি তুমার যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? মেম্বারনি আর মেম্বার সাব দেখা যায় এক লগে। জি অয়। পাক্কা সময় ধরি ওয়েট কররাম। কেনে ওয়েট কররায়? ও মেম্বার সাব, দূর থাকি দেখরাম নিরিবিলি বইছো। হন থাকি মনে মনে চিন্তা কররাম, ডিস্টার্ব করতাম নি না করতাম না। ছি, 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 ছি। দেখছো নি মেম্বারনি? কিতা কইলো আইয়া, কিতা কইলো আইয়া? এই, তুমরা যেতা চিন্তা কররায়, যেতা ভাবরায়, ইতা কুনু কিচ্ছু নায়, বুঝছোস নি? ও বিশ্বাস না করলে তান মাথা ছুইয়া কইলাম। দূরে, দূরে, আত হরাও। আর তুমরা কিতা কইতায় কই দেও তাড়াতাড়ি, আমরার কাম কাজ আছে। আমরা অনো গরমর লাগি আইয়া বইছি, এক জারা জিরাইরাম। ও বা, তারারে কিছু সুযোগ দেওয়ার দরকার, ডিস্টার্ব করার দরকার নাই। ও মেম্বার সাব, চালাইয়া যাউক্কা। কিতা মাতস বেটা, যায় আচ্ছা। কিতা চালাইয়া যাইতাম? ইখানো কিতা নৌকা পাইছস না গাড়ি পাইছস যে চালাইয়া যাইতাম? কুন দরকারে আইছো অখান কও। ও মেম্বার, আইছি তুমার কাছে এক দরকারে। একটা জিনিস অবগত করার লাগি। কিতা অবগত? সুলতানে তার বউ ছাড়িলছে। হ্যাঁ? সুলতানে তার বউ ছাড়িলছে বা। সুলতানে তার বউ ছাড়িলছে, কিতা অইটা হাছা নি? আমরা নিজ কানে হুনিয়া আইলাম। তালাকও দিলাইছে। ছি, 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 অত ছাড়া যেতা তালাক অত দেবো, অত এক কথাও। ইয়া মালিক, মেম্বার হুনছো নি ঘটনা? আচ্ছা। হুনলাম তো। তে তুমরা যাও। হে কই? হে তো বারদিন গেছে গি বাড়ি এখন আনো। আচ্ছা, তার লগে একবার লাগাল পাইমু চাইন। হাছা তো? হাছা, আমরা নিজ কানে হুনিয়া অত আইলাম অখন। আচ্ছা, তে আর দেখমু না, অউ জিনিস লইয়া একটা বার বইমু না, তে তো গাঁওত বউত বড় এক ঘটনা ঘটি গেছে। তে আর যাও, তুমরা কই যিতা? আমরা যাই, আপনে দেখইন যেন মনোযোগ দিয়া। ইয়া আল্লাহ, তো তুই ইয়া, ছি, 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 ছি। সুলতানে তার বউ ছাড়িছে, হেদিন তুমি বিয়া করলো, ই বউ ছাড়িল কেনে? আচ্ছা, মেম্বারনি, তুমার জামাইয়ে যখন তুমারে ছাড়ছিন, তখন কিলান আবার তুমার জামাই ঘরো করতলায়? দূরো, দূরো, আবার হরিয়া মরো। আমার বিয়া অইছে নি? আমি অখনো আবিয়াতা রইছি। ওই, ওই, তুমার এবো বিয়া অইছে নি? তে ইবানর বয়সে লাগে যে রুট্টা কাটা, আচ্ছা, যাইতায় নি আবার, আটো, আটো। আচ্ছা, 10 টেকা আছে নি বাংটি? আমি কিন্তু টেকা লইয়া আইছি না। যুদি পাই, সামনে আইসক্রিমর গাড়ির শব্দ হুনতাম, বুঝছো নি? দুইটা আইসক্রিম লইমু। তুমি হারাই জিন্দেগানি তো ফকির, আটো, দিমু না 10 টেকা না 20 টেকা। ইনো কিতা করো? ঘরো। কার ঘরো যাইতাম? কেনে যাইতাম? কার ঘরো মানে? বুঝলাম না। তুমার ঘরো যাইতায়, আমরার ঘরো যাইতায়। ই ঘর তো তুমার, ই ঘর তো এখন আমার নায়। যা অইবার অই গেছে, ইতা মন থাকি ফালাও এখন। ইতা মন থাকি ফালাইবার মতো না। তুমি আমারে তালাক দিছো, তুমি আমারে ছাড়ি দিছো। হুনো, রাগর মাথায় এখান কই দিছি, ইখান তো আর আমি মন থাকি কইছি না তুমারে। মন থাকি কও আর যেছা থাকো, তুমি তো আমারে ছাড়ি দিছো। ছাড়লাম কই? ইখান তো একটা রাগর মাথায় কইছি, ইখানতা বাদ দেও আর আমারে মাফ করি দেও। হুনো, সব ভুলের মাফ অয় না, আর তুমি তো আমারে ছাড়ি দিছো, আর আমার তুমার লগে থাকা সম্ভব না। এখন তুমি কিতা করতে চাইরায়? আমি আমার ভাইরে খবর দিছি, আমার ভাই আইলে আমি বাপর বাড়ি যাইমুগি, তবু তুমার সংসার করতাম না। হুনো, বেশি বাড়াবাড়ি করিও না। বাড়াবাড়ি দেখছো কিতা? তুমার যা ইচ্ছা তা করো। বুঝছো নি মেম্বার? জি। অউ যে তুমি দেন খালি বরাদ্দ বরাদ্দ করো, সরকার থাকি ইউনিয়নো আমি কত বা বরাদ্দ পাই, জি। আর তুমাতানরে যে খালি দিতাম, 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 বুঝছো নি? মানষে তো মনো করে চেয়ারম্যানে লুটিলাইরাম সবতা মারিয়া। জি, বুঝছি। আচ্ছা, যাই হোক, তুমিতাইন আইছো তুমাতান রাস্তার লাগি। জি। রাস্তা অইবো, ইখান ঠিক আছে। তুমার ওয়ার্ডো রাস্তাঘাট আর মাটির থাকতো না, ফেকসেক অইতো না, ইখান আমি তুমারে কথা দিই। ইয়াল্লা মেম্বার, চেয়ারম্যান সাব, আমি আপনারে কই, অউ ফেক যে, অউ যে মেঘ দিছে কদিন, ফেকে অবস্থা খারাপ, আটার লগে ইটা সারা পড়ি যায়। হুনো, আমিও দেখো, অউ যে রাস্তাটা করছি, জি। অউ রাস্তাও তো দেখো বন্যায় ডুবাই দিছে। জি, বন্যায় ডুবাইছে। এখন তো তুমার আমরার গেছে তো, মানে, আমরার উপরে তো আত নাই ইনো মাঝে। জি। ইনো অইলে বন্যার পানি আইলে বন্যার পানি তুমি আটকাইবায় কিলা? ইটা সরকারে যদি বড়ভাবে কুনু ব্যবস্থা নেয়, জি। তখন না বুঝলায়। আচ্ছা গো মেম্বার নি, এখন কথা জিকার করতাম। আচ্ছা, কউক্কা, কিতা কইতা? না, কইতাম চাইরাম, তুমি তো তিন ওয়ার্ডর মেম্বার নি, তুমি দেখি আর দুইও মেম্বার থইয়া খালি এক মেম্বাররে লইয়া ঘুরাও, কিতা বিষয় বুঝি না। সব সময় তুমারে ইউনিয়নো পাই, সব জাগাত খালি পাই, অউ এক মেম্বারর লগে, মনাই মেম্বারর লগে তুমার অত কিতা, কও চাইন হুনি। জি না চেয়ারম্যান সাব, আসলে সবর লগে সবর তার ভাব ভঙ্গি। আমি কইরাম রকদন, আমি কইরাম চেয়ারম্যানর কান্দাত আইলে তুমি একবারে নার্ভাস অই যাও গিয়া। চেয়ারম্যান সাব, বিষয় অইছে গিয়া কিতা জানইন নি? অউ তাইন আর আমি দেখইন যেন সবসময় ধরো জুড়া বান্ধি আটি, আর কারণ অইছে গিয়া অউ উন্নয়নর লাগি, এলাকার উন্নয়নর লাগি, বুঝছইন নি? অতার লাগি কইতে তাইন অন্য মেম্বারর লগে যাইতা, ই আমার লগেও তাই গেল। আর ই যে মেম্বার অকল নি, যে ঠেঙ্গা মিজাজি, অতার লাগি হেনতার লগে আমরা দুজনর মিলে না। না, ই তো বালা কথা। তুমিতাইন যদি উন্নয়নর স্বার্থে যদি দুইজনে এক থাকো, ই তো খুশির খবর, বালা খবর। ই তো উন্নয়ন বেশি বেশি অইবো। অউ গেলা জাগাত, বুঝছইন নি চেয়ারম্যান সাব? আচ্ছা চেয়ারম্যান সাব, যে মাতর লাগি আইছি, খালি মাত লাম্বর। কইতাম চাইরাম যে অখন আমরার রাস্তাখানতা কিতা করলা আপনে? অখন আপনে আমারে একটা কথা কউক্কা, তো আমিও একটা তারারে গিয়া কথা কইমুনে, একটা সান্ত্বনা দিয়া আপনে আমারে দেউক্কা, বুঝছইন নি? আমি বাড়ি থাকি বার অইতাম পারি না, খালি এলাকার মানষে উঠেরা, "কিতা বা, মেম্বার বানাইলাম, রাস্তা দেখি অখনো কাঁচা রইলো।" বুঝরা তো, হেরা দেয় আমারে চাপ, আমি দেই আপনারে চাপ। জি চেয়ারম্যান সাব, আর আমার বিষয়টা একটু দেখবা, আমি তো কুন্তাও পাইলাম না, না পাইছি টিন, না পাইছি চাউল, না পাইছি গম, আমারও তো জনগণরে বুঝ দেওয়া লাগে। আচ্ছা ঠিক আছে, ইখান তো বুঝলাম আমি, অখন সব কাম তো একলগে করা যায় না। জি, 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 জি। রাস্তা দেখা লাগে, বরাদ্দ দেওয়া লাগে, ইটা দেওয়া লাগে। এক এক করি করতে অইবো। এর মাঝে আরো আমার মাথা নষ্ট করলে খালি বিচার আর বিচার। অমুকে বউ ছাড়ি দিছে, অমুকে অতা করিলাইছে, অমুকে হতা করিলাইছে। না, না, আমার তো ফোন একটা বন্ধ করি থইছি, বুঝছো নি? খালি অউ এলাকার মাঝে মাইর ধর, এই সেই, অতা লইয়া বড় এক ঝামেলার মাঝে আছি। আচ্ছা মেম্বার হুনো, জি। অত মাত বাড়াইয়া লাভ নাই। তুমার রাস্তার বিষয়টা আমি তড়িৎ করিয়া দিরাম। জি। কিন্তু তুমার রাস্তা কত ফুট অইতো, কিতা অইতো, না অইতো, ইটা ইঞ্জিনিয়ার পাঠাইমু, ইঞ্জিনিয়ারর লগে তুমি থাকা লাগবো। অউ যে আপনারে একদিন নিয়া দেখাইলাম না নি, অউ ফুবর আটির রাস্তা অখান। আচ্ছা বুঝছি, এখন আমি তো যাইতাম পারতাম না, আমি তো একটু ব্যস্ত আছি। তুমার ইঞ্জিনিয়ার পাঠাইরাম, তুমি অখান দেখাইয়া দিও তারে। জি আচ্ছা, ইঞ্জিনিয়ার আপনে পাঠাইলাইন যেন, বুঝছো নি? পাঠাইলে আমি স্বয়ং উপস্থিত থাকমু। আচ্ছা। কতখান রাস্তা অইতো, কতখান রাস্তা কাঁচা রইছে, ইটা সারা ইঞ্জিনিয়ারে আপনারে এই হিসাব দিলাইবা। আচ্ছা। দরকার লাগলে আমিও আইমু নে। আচ্ছা ঠিক আছে, তো তুমার খান পাইলিছো? জি, জি, পাইছি। আর তুমারে কই, আর তুমার ব্যাপারে কিছু অভিযোগ আছে। অভিযোগ অইলো তুমারে তো আগেও বরাদ্দ দিছি, হুনছি ঠিক মতো বুলেন বিতরণ অয় না। কেনে গো, ইটা কিতা নিয়া খাইলাও নি তুমি? ইটা দেও না কেনে মানষরে বাটিয়া? আমি নিজ দায়িত্বে নিজ স্বয়ং খাড়াইয়া আমি ফই ফই করি সবাইরে বুঝাইয়া দেই। আচ্ছা, তে তুমিও যখন তার লগে একটা ইয়ে আছে তুমার, আন্ডারস্ট্যান্ডিং আমি থাকমু নে। তুমি লগে থাকি। আমি থাকমু নে, অখন থাকি তুমি ইটা বরাদ্দ উরাদ্দ পাইলে তুমার ভোটাররে যখন দিবায়, তখন আমি থাকমু নে উপস্থিত, বুঝছো নি? আচ্ছা। তাইন আমার লগে রাখইন না, আর ইটা অতটা মারিয়া খাইও না, বুঝছো নি? ইটা কিছু জনগণরে দিয়ার বাদে খাইও। ও কিতা কইলে ইটা? আহা, মনাই মেম্বার, তুমি সবটা বুঝো না, না বুঝিয়া মাতো। কে কিতা খাইলিলো না খাইলিলো, ইটা কিতা সবটা আমারে কওয়া লাগবো নি? জি আচ্ছা, জি আচ্ছা, চেয়ারম্যান সাব, আমার ভুল অইছে, সরি আছি, বুঝছইন নি? আচ্ছা, তে আও, দুপুর টাইমে আইছো, আমার বাড়িত সাইডটা খাইয়া যাইবায় গি তুমি দুইজন, আমার মেম্বার সবটার পরে। আও। ও চেয়ারম্যান সাব, আজকে আর কাম নাই, আজকেও সামনে দি আরো কাম রইছে, বুঝছইন নি? হবা জি, যাইতে অইবো। বহুত কাম আছে। বুঝছইন নি? তে আরো দিন খাইবো নে, শুক্রবারে, শুক্রবারে। আচ্ছা, আমার ইউনিয়নো তুমাতানরে লইয়া আমি গর্ব করি। জি। দুইজন খুব কামর মানুষ। জি, জি, জি। ও তো সকালে গেলে তাইন আমারে ফোন দেইন না, আমিও তানরে ফোন দেই। দুজনে লাগিও যায় আবার হটলা হটলি, বুঝছইন নি? আচ্ছা, মিলেমিশে থাকতে অইবো তো। জি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, বুঝছো নি মেম্বার নি কিচ্ছু? কিচ্ছু বুঝছো নি? বুঝছি। অখন হুনো আমার এখান কথা। চেয়ারম্যান সাব তো গেলা গিয়া। অয়। তুমি যে বরাদ্দ পাও, আমি যে বরাদ্দ পাই, পাইয়া দেখা যায় তলাতে কুনু কিচ্ছু নাই। তুমি কিতা করলা মেম্বার নি অইয়া, আমি কিতা করলাম মেম্বার অইয়া? কিচ্ছু না। তে এক কাম করিলাই, তুমি আর আমি যদি এক অই যাই, তাইলে দুজনর বরাদ্দ কিন্তু এখানো থাকি যায়। অখন কুনটা কইছি বুঝছো নি? না, বুঝছি না। হায় রে হায়, কইতাম চাইরাম তুমি আর আমি রে গো দন, বুঝছো নি? ও দেখিও গিয়া পানিত পড়ি যিবায়। আমি যদি তুমারে বিয়া করি নাই, তুমি যদি আমার গেছে বিয়া বই যাও, ও আল্লাহ, গতের তো কাম অই গেল মেম্বার নি। ভিতরে ভিতরে আমারে বালা পাও না নি? আটো, আটো, আটো। কাম অখান শেষ করি গিয়া আগে, আটো। ও মেম্বার নি গো, মেম্বার নি, আইজ থাকি তুমি আর প্রেমিকা। তুমি মেম্বার নি কালা পাখি। তুমি মেম্বার কি? বসন্তকালে মেম্বারনি ভুলতে পারিনি, ও বসন্তকালে মেম্বারনি ভুলতে পারিনি। অইছে, গান থামাও, আটো। ওরে সাদা সাদা কালা কালা, রং জমেছে সাদা কালা। পুড়াকাটা জুতা একটা কুনু বালা লাগাইয়া দেখিও করবা। অত আইছি তারে, এনো খাড়া যাই। তোর ভাই সুলতান কই রে? বাড়িত আছইন। তোর ভাই সুলতান বাড়িত নি? ও। আচ্ছা, ইটা কিতা হুনলাম, গাঁওর মাইনষে উঠিয়া কইরা তোর ভাই সুলতানে বুলে তোর ভাইর বউ ছাড়িছে। ও, অয়, অয়, ছাড়িছইন আর তালাকও দিলাইছইন। হাছানি? আমি দিছি না খালি। তোর বেটা কইছি, তোর ভাইয়ে কিতা, তোর ভাইর বউরে যখন, তোর ভাইয়ে তার বউরে যখন তালাক দেয়, তখন তুই আছলে নি? অয়, আমি হুনছি নি, সরজমিন তোর কানে হুনছস নি? ও। তে তো বাড়িত যাইতে অয়। অয়, বাড়িত। এখন বাড়িত আছে নি? ও, আর বাড়িত কেনে যাইতায়? তার বউ কই? বাড়িত আছইন। আট, আমরা লইয়া। কেনে? আমরা লইয়া যাই। আরে ভাই, আটস না কেনে? গেলে দেখবায় নে, আটো। তাই অয়, অয়। আয়। আটো, আটো। বও, না, না, তুমি যেন বও। বইতাম নি? অয়, বও। ডাকিয়া লইয়া, ডাকিয়া লইয়া। মেম্বার নি? আ ভাই। আ ভাই, দেখো, মেম্বার, মেম্বার নি আইছো। বানাইছইন তারা, না নি? আইরায় নি? আইরাম রে। কিতা অইছে? ও, তারা আইছইন তুমার লগে মাততা করি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওবা আছইন, ঠিক আছইন? দুইজনে না, দুইজনে না। দুইজনে না। No, no, no. কিতা অইছে ইটা? কিতা হুনি গাঁওত? কিতা অইছে? হ্যাঁ? তুমি বুলে তাইরে ছাড়ি দিছো, তা হুনলাম, হাছানি? মেম্বার সাব, রাগর মাথায় এখান কইলিছি। আমরা এখন মিলমিশর পর্যায়ে যাইরাম গিয়া। না, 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 না। তুমিতাইন মিলমিশ করলে তো অইতো নায়। ইকটার একটা বিধিবিধান আছে। তুমিতাইন ঢেলঢেলা মুখ আর বেলবেলা মাত, যেবলা মনো অইলো এবলা ধরলা, যেবলা মনো অইলো এবলা রাখলা। ইতা মাতলে অইতো নায়, বুঝছো নি? ইতা কেনে? ইতা মুখ থাকি ইতা কথা বার অইতো কেনে বা শুনো অকল কও চাইন। আর কিতা মানষে বউ লইয়া সংসার করে না নি? জামাইর বউর মাইর দরবার অইলো গি সনর আগুন, খেরর আগুন। অউ আছে, অউ নাই। তো বউর লগে অটলা অটলি কলাই করি অতখান কইতায় নি তুমি কথাবার্তা, হ্যাঁ? অয়, অয়, মেম্বারে ইখান ঠিক কথা কইছইন। ইকটা তো আর ছেলে খেলা নায় যে যা ইচ্ছা তাই করলায়। যেতা ইচ্ছা ইতা মাতো, এখন ঠেলা সামলাও। আচ্ছা, ইখান আমি বুঝরাম। ও মেম্বার সাব, এবলা আমরার করণীয় কিতা? এ রে, ফক্ত ফুয়া নিমচা, তুই কিতা বুঝতে? তুই কিতা বুঝতে? তুই বউ ছাড়ি দিলে ই বেটি লইয়া এখনো তুই সংসার করস কিলান রে? আস্তা গাঁওর মানষে তো ছিছি দে। তুমি যে বেটি ছাড়িলায়, ই বেটি তো তুমার ঘরো রাখতাও পারতায় নায়। তুমি তুমার বেটির বাপর বাড়ি দিতায়। অখন পর্যন্ত দেখি তুমার বেটি বাড়িত রইলো। হ্যাঁ? ইতা কিতা ফুতুল খেলা পাইছো নি? যেবলা মন চায় এবলা বউরে ছাড়বায়, আর যেবলা মন চায় এবলা বউরে রাখবায়। ও মেম্বার, ভাবি তো যাইতা গিউ আছলা, ভাইয়ে যেতুকু ছাড়ইন এতুকু যাইতা গিউ আছলা। এই। আমি ভাবিরে কইছি, "ও ভাবি, ভাইয়ে ছাড়লা তে তুমার কিতা অইছে? আমি তো তুমারে ছাড়ছি না, তালাক দিছি না, তুমি থাকো।" ও তাইন থাকছইন। হুনলায়, হুনলায়, মেম্বার নি হুনলায়। ই তো দেখা যার, ইতা আস্তা একটা টাল ফ্যামিলি। এই বেটা, এই, তোর ভাইয়ে বিয়া করছে, তুই কেনে ছাড়তে না ছাড়তে কিতা রে? কিতা মাতরে বুঝরে নি? কুনু যায় না, আমরা এক ঘরো থাকি, এক ঘরো রই, খাইতে, এক লগে ছাড়লে তো ছাড়া অয়, আর একজনে ছাড়লে তো যেমনে মারতাম জানে ওলান। ও মেম্বার সাব, হুরুতা মানুষর লাখান হে মাতে, তার কথায় অত কান দিও না। যেলা সমাধান অয় ওলা করো। ওই যে তুমি মাতিও না, তুমি মাতিও না। তুমারে আমি উঠিয়া কইছি, আমি যে জাগাত মাতো লাগি যিমু, তুমি মেম্বার নি, মেম্বার এলাখান আগলো সরি বইতা, তুমি কেনে মাতো গো তো? এই, এই, অনো আছো তুমি? অনো আছো? কুন বিবেকে গো তুমি কি হে বেটার কান্দাত গিয়া বই গেলা? হে, তুই কুন বিবেকে তাইরে আবার তোর কান্দাত রাখলে? তুই কিতা তোর বউরে ছাড়ছস না? বিয়াদব খানো, ছাত্তির জুড়া ভাঙ্গিলতাম জানে ওকর বাড়ি যাইতে, বাড়ি যাইতে। এখন তুমি ঘরো যাও, ঘরো যাও। তুমি তাইন অন্যায় করছো। ইস, রকম ব্যাপারে তুমি আবার মাতো কেনে কেনে? হুনো বা সুলতান, অখন আমি যাইমু, গিয়া চেয়ারম্যান সাবরে লইয়া আইমু, আইয়ালে চেয়ারম্যান সাবে দেখি ইকটা কিতা সমাধান দেইন। তুমি যে কাম রঙ্গাইছো না নি, ছি, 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 ছি। গাঁওর মানষে তো ছি ছি দিরা মিয়া। তুমার বাপ মা তো বড় ভালা মানুষ আছলা, তুমি ইতা কিতা করলায়? যাও, ঘরো যাও, ঘরো যাও। আসো, মেম্বার নি আছইন, এই নিমতে তুই আমার লগে। কানো যাইতাম? চেয়ারম্যানর বাড়ি যাইতাম। ও, যাই, আইও। ছি, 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 ছি। মেম্বার নি আছইন। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। বউ ছাড়ি আবার রাখে কিলান বা শুনো। কিতা বা, ও মেম্বার? চেয়ারম্যান আইরা নি? ওই আইরা, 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 উলি দিস না, উলি দিস না, চেয়ারম্যান সাব বারোই আইরা। কত সময় ধরি উবা, আর কুনু খবর নাই। সকালকুর টাইম মনে হয়, তো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তুমি তাইন আমার বাড়ির সামনে যাইলায়, কইলাম কুনু কাম থাকলে ইউনিয়ন পরিষদো যাইতায়। চেয়ারম্যান সাব, হ্যাঁ। ইউনিয়ন পরিষদো গেলে অইতো না, বুঝছইন নি? আচ্ছা। আপনে তো সুলতানর বিষয়ে আরো দুইবার আপনে কইছিলা। ও, বিষয়টা তো অখন বাক্কা বড় অইছে। ওটার লাগি তারাও চার যে ইউনিয়নো না গিয়া, যে তারা একটা পারিবারিক ভাবে এটা শেষ করতো, তারা ঘরর ভিতরে বইয়া। আচ্ছা, অখন শেষ অইছে নি? জি না, জি না, এগু শেষ অইবো কিলা? সুলতানে তো তার বউ ছাড়িয়া, হে আবার ছাড়া বেটি লইয়া থাকের, সংসার করে। ইকটা কউক্কা চাইন কেমনে সম্ভব? হে যেহেতু ছাড়িছে, তাইলে তো হে তার বউ যাইতো গি তাইর বাপর বাড়ি, মানে দুইজন দুই আলাদা থাকতা। আচ্ছা, এখন বিষয়টা অইছে গিয়া, এখন তুমি তাইন চাইরায় কিতা? অখন তো কিতা চাইরাম, ইখানো আপনে যাইতা সরজমিন, আপনে যুদি বইন, বইয়া যুদি একটা সমাধান দেইন, নাইলে তো অইতো না। তারা তো আমার কথাবার্তা হুনইন না, অখন অতার লাগি তো আপনার কাছে আমি আইছি। ওই ওখানো গিয়া সরজমিন আপনে বইয়া একটা সমাধান দিলাইলা, বুঝছইন নি? ইটা তো এলাকার বদনাম, এলাকার মান-সম্মান থাকে নি, কউক্কা চাইন, বারাগার মানষে উঠিয়া কিতা কইবো? ওটার লাগি ইঞ্জনে আমি নিছি না বিচারটা, বুঝছইন নি? বুঝছি। আচ্ছা, তুমিতাইন কিতা কও চাইন? চেয়ারম্যান সাব, বিষয়টা আপনে যদি ধর্ম মোতাবেক যদি চিন্তা করইন, তে এক হিসাবে দেখা যার তারা জামাই বউ দুনোজনে গুনা করের। কি রে, ও মেম্বার আফা, ইনো গুনা কিতা? কিওর গুনা? আমি গুনা উনা ইতা কুনতা বুঝরাম না। আমার ভাইয়ে ছাড়ছইন তো কিতা অইছে? আমি তো আর কুনতা ছাড়ছি না, আমি তালাকও দিছি না। এরে ও চেয়ারম্যান, আমি কইরাম নানি, ভাবি যেহেতু রইছইন নানি আন্ডা বাড়িত, তে তানরে নানি বুঝাই দেয় নানি, আন্ডা বাড়িত রাখি তো। তাইন যাওয়ার লাগি পাগল অইগেছইন। চেয়ারম্যান সাব, ইগু আউরা মানুষ, ইগুর কথা লইন না যেন। ওই চেয়ারম্যান সাব, ইগু আউরা মানুষ, আপনে একটা সঠিক সমাধান বাইর দিয়া দেইন যেন। চেয়ারম্যান সাব, কইরাম ইকানো রাস্তার মাঝে মাতিয়া সময় নষ্ট না করিয়া, বুঝছইন নি? আমরা সরজমিন গিয়া জাগাত বই, আর জিনিসটা বাড়ার আগে একটা সমাধান করিলাউক্কা। মেম্বার ঠিক আছে, তুমিতাইন তাড়া কররায় ঠিক আছে, কিন্তু আমারও তো বিষয়টা বুঝতে অইবো। জি। মেম্বার নি, আমরা যাই আগে, গিয়া আমি এখন কিন্তু কিচ্ছু কইতাম পারতাম না আপনারারে। আমি কুনু সিদ্ধান্ত এখন দিতাম পারতাম না। আমি গিয়া তারার দুইজনর ভাষ্য লইমু, ভাষ্য লইয়া আমার যেটা মনে অইবো ওটা করমু। জি। আর যদি তাও সমাধান না অয়, তারারে কইমু আইনর আশ্রয় নিবা। জি, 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 জি। আপনে একটা সুন্দর কথা ওটা ভালা অইবো না? জি, জি, ভালা অইবো। ঠিক আছে, ঠিক আছে। আমরা যাই গিয়া এখন। জি, আইও, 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 আইও। আও। আটক। কত কাম কাজ থাকে, তারপরেও তো যাওয়া লাগে। চেয়ারম্যান সাব, আইরা নি? আপকা, ছি, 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 এই, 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 উঠি, ঘর যাই। তুমরারে অনো না করিয়া গেলাম, তুমরা ইলা জুড়া বান্ধিয়া বইতা না। চেয়ারম্যান সাব, আইও কাতে। ও চেয়ারম্যান সাব আইরা নি? তুমিও চেয়ারম্যান সাবরে থইয়া আইলা নি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। তারারে আমি আগে না করিয়াও গেছি, তুমরা ইলা জুড়া বান্ধিয়া বইও না। তুমারে কইলাম নু, অখন হে অইগেছে তুমার পর পুরুষ। তুমিও রে গো বইন বুঝো না কুনু কিচ্ছু। আচ্ছা, এক কাজ করো। জি। মেম্বার নিবো। জি, বইছি। আমি চাইরাম আজকের এই যে সালিশ যেটা করলায়, জি। তুমরা আয়োজন করলায়, ইগু আমি শর্টকাটে শেষ করতাম। জি, জি, জি। আচ্ছা, আমি জিকার করি চাইন। ও, তুমি তুমার বউরে কিতা তালাক দিছলায় নি হাছা হাছা? চেয়ারম্যান সাব, রাগর মাথায় এখান কইছি, কিন্তু মন থাকি আমি কইছি না। এ বেটা, এই লাম্বা মাতিস না, রাগর মাথায় ক আর ইয়ার্কি মারিয়া ক আর মন থাকি তুই ক, বুঝছস নি? ই দুনিয়ার মাঝে রে দুই জিনিস ফুরুত্তি অই যায়। এ কইলো কি বিয়া আর এ কইলো কি ছাড়াছাড়ি। ও ভাই মেম্বার, আমি আইতে সময় তুমার লগে ফুরাই আইছি, তুমি বেশি মাততায় না, মাতটা আমারে মাততে দেও। ওবা, তে তুমি তুমার বউরে ইখান কেনে কইছলায়, কও চাইন? জি, চেয়ারম্যান সাব, আমার বউ বাপর বাড়ি যাইতো কইতে চাই। তো বাপর বাড়ি তো বউ যাইতো চাইবো, বাপর বাড়ি যাইতো চাইলো আর তুমি তালাক দিলাইলে, এটা কথা অইলো নি? কিতা লাগি? আমার সহ্য অয় না, তাই আমার চকুর আড়াল অইলো। ও সোনার মাইগো, ওলান প্রেম নি তো, ওলান প্রেম নি, তাইলে অত প্রেম যখন তাইলে ই কথা কইলে কিলান রে, কোন মুখে কইলে? ওই সিনেমা মারো মেম্বার। বে, মারো বে। ওই সিনেমা বিয়াদব খান। মেম্বার রাখো। আমারে কইতে দিবা নি তুমি? না, আপনে মাততা, আপনে তো সমাধান আমি কইছি দিতা। না, শর্টকাটে ইগু শেষ করতাম। আপনে সমাধান দিতা করি তো আপনারে আনলাম। মেম্বার নি হুনো। মেম্বার হুনো। জি। ও সুলতান, তুমিতাইন আছো। ও বা আফজল, আর তুমি হুনো গো। বিষয়টা অইছে কি, আমি বুঝি লাইছি। জি। বিষয় অইছে কি, তান বউর বিচ্ছেদ তাইন সহ্য করতা পারইন না। জি। তান বউ কইছইন বাপর বাড়ি যাইতা, তান ইগু সহ্য অইছে না। জি। রাগর মাথায় এখান কই দিছে, ইগু তো কাগজপত্রে কিচ্ছু অইছে না বা। আর ইলা আমরার ওই যে খালি মানষে কয় ফতুয়া দে, ইতা দে, ইতা দে, মুখ থাকি কইলে ছাড়া, মুখ থাকি কইলেও ছাড়া অয় না। ইগু আইনর কথা নায়। ইগু লইয়া তুমিতাইন ফুরসুঙ্গি দিলে অইতো না। ইগু আইনর কথা নায়। কাগজপত্রে যদি কোর্টের মাধ্যমে যদি ডিভোর্স অয়, তালাক অয়, তো ওগুই লাগে তালাক। ইতা এক সময় ফতুয়া দিছে বউতে। হুনো, তুমিতাইন অখন থাকি সুন্দরভাবে চলবায়। ও হুনো, বাপর বাড়ি যাইতায় ঠিক আছে, যাইতে সময় একলা একলা যাইতায় কইবায় না, লগেও তানরে লইয়া যাইবায়। তো দেখবায়, সুখে শান্তিতে থাকতায় পারবায়। জি, চেয়ারম্যান সাব, আমার খুব মায়ার বউ। আবার কয় মায়ার বউ? ওবা, তুমি কিচ্ছু কইতায় নি? না, আমি আর কিতা কইতাম, হুনছো নি গো, চেয়ারম্যান সাবে কিতা কইছইন? দুইজন মিলিমিশি থাকিও, বুঝছো? আপনারা সবে হুনছইন তো? জি, জি। ইনো আর কুনু সমস্যা দেখরাম না আমি।